ผู้ว่าราชการจังหวัดมุกดาหาร และประธานแม่บ้านมหาดไทยจังหวัดมุกดาหารครับ ได้ร่วมพิธียกช่อฟ้าและเถราภิเษกนะครับ พระธาตุโพนอยู่ที่ สปป.ลาวครับ ไปเบิ่งบรรยากาศนี้กันครับ ท่านวรญาณ บุญราชครับ ผู้ว่าราชการจังหวัดมุกดาหาร พร้อมด้วยนางอัญชลี กัลมาพิจิตรนะครับ ประธานแม่บ้านมหาดไทยจังหวัดมุกดาหาร ร่วมพิธียกช่อฟ้า และเถราภิเษกเจตินาราม หรือพระธาตุโพนนะครับ เมืองไซพูนทอง แขวงสะหวันนะเขต สาธารณรัฐประชาธิปไตยประชาชนลาว ตามคำเชิญของเจ้าแขวงสะหวันนะเขต โดยมีนายโจม อุบลประเสริฐ เจ้าแขวงสะหวันนะเขตให้การต้อนรับ จากนั้นได้ร่วมพิธีเถราภิเษกหรือพิธีหดน้ำนะครับ พระอาจารย์สอนเพชร โง่นลาด ขออภัยครับ โง่นลาดซ่าสิงห์นะครับ พระอาจารย์สุริยัน ชัยมงคล และก็ญาพอบุญล้ำ แก้วนามวงศ์นะครับ สำหรับวัดพระธาตุโพนนี้นะครับ ตั้งอยู่ในเขตเมืองไซพูนทอง แขวงสะหวันนะเขต สปป.ลาว เป็นพระธาตุศักดิ์สิทธิ์คู่บ้านคู่เมืองที่ผู้คนทางฝั่งลาวให้ความเคารพนับถือ คู่กับพระธาตุอิงฮัง โดยในวันพระหรือวันสำคัญทางพระพุทธศาสนา จะมีผู้ที่มีความเชื่อมั่นในพุทธานุภาพขององค์พระธาตุนะครับ เดินทางมาเฮ็ดบุญกันอย่างเนืองแน่น เพื่อขอพรและก็บนบานศาลกล่าว ขอให้การงานหน้าที่สำเร็จตลอดจนสิ่งติดขัดในชีวิตให้เบิดไป ให้มีชีวิตที่สะดวกคล่องโตในการเฮ็ดการเฮ็ดงาน เงินทองนะครับ ก็ไหลมาเทมา และเมื่อขอแล้วดังใจหวัง ก็มักจะเดินทางกลับมาที่พระธาตุหม่องนี้อีกเทื่อหนึ่งนั่นเองนะครับ